बंगाल रिजल्ट पर ममता बनर्जी का रद्द-ए-अमल। मगरबी बंगाल के इलेक्शन नताइज रिजल्ट में भारतीय जनता पार्टी बीजेपी 190 नशस्तों पर बरतरी हासिल किए हुए है। इसी दौरान चीफ मिनिस्टर वेस्ट बंगाल ममता बनर्जी ने एक अहम बयान जारी किया। इन्होंने इल्ज़ाम लगाया कि वोटर लिस्ट की खुसूसी नज़रसानी यानी SIR के नाम पर बीजेपी ने वोट चोरी किए हैं। इस सिलसिले में इन्होंने एक वीडियो भी जारी की। इन्होंने कहा, एजेंटों और उम्मीदवारों से दरख्वास्त करती हूं कि वो काउंटिंग सेंटर्स को ना छोड़ें। ये बीजेपी की एक मनसूबाबंदी है। मैं पहले ही कह चुकी हूं कि इब्तिदाई 2-3 राउंड्स में वो खुद को आगे दिखाएगा। कुछ मकामात पर 2-3 राउंड के बाद गिनती रोक दी गई है। तृणमूल कांग्रेस TMC को दबाने के लिए मरकजी फोर्स का ज़बरदस्ती इस्तेमाल किया जा रहा है। नशस्तों की बढ़तरी के बारे में झूठी खबरें फैलाई जा रही है। इलेक्शन कमीशन मरकजी फोर्स के साथ मिलकर मनमानी कर रही है। रियासती पुलिस भी मुकम्मल तौर पर मरकजी फोर्स के आगे झुक गई है। ममता बनर्जी ने पार्टी के एजेंटों और कारकुनों से कहा कि वो परेशान ना हों और हौसला रखें। इन्होंने एतमाद जाहिर किया कि अभी कई राउंड्स बाकी है और आखिरी रिजल्ट में कामयाबी इन्हीं की होगी। दूसरी तरफ 293 नशस्तों की गिनती जारी है, जिनमें बीजेपी 190 नशस्तों पर आगे हैं, जबकि TMC 97 नशस्तों पर और इंडियन नेशनल कांग्रेस सिर्फ 1 नशस्त पर बरतरी में है। ब्यूरो रिपोर्ट, AHN न्यूज़। সবাইকে নমস্কার জানিয়ে বলছি, প্লিজ দয়া করে কেউ কাউন্টিং এজেন্টরা এবং প্রার্থী ক্যান্ডিডেটরা তারা ভোটিং এলাকা ছেড়ে আসবেন না। স্ট্রং রুমে যেখানে কাউন্টিং হচ্ছে মানে সেন্টারে, সেখান ছেড়ে কেউ আসবেন না। এটা বিজেপির প্ল্যান। প্রথম 2-3 রাউন্ডে আমি কালকে থেকেই বলছি যে ওদেরগুলো আগে দেখাবে, আমাদেরগুলো পরে দেখাবে। এবং অনেক জায়গায় 2-3 রাউন্ড কাউন্টিং করার পরে প্রায় 100টা জায়গায় কাউন্টিং বন্ধ করে রেখে দিয়েছে। এবং কল্যাণীতে ধরা পড়েছে 7টা মেশিন, যেখানে কোনো মিল নেই। এটা টোটাল ফোর্সফুলি সেন্ট্রাল ফোর্সকে দিয়ে চারিদিকে তৃণমূল কংগ্রেসের উপর অত্যাচার করছে, অফিস ভাঙছে, জোর করে দখল করছে। SIR এর নামে আপনারা দেখেছেন ভোট লুট করেছে যাতে যে সিটগুলো জিততে পারে। কিন্তু এখনও এমন 70টা সিট আছে, 100টা সিট আছে যেগুলো আমরা এগিয়ে আছি, সেগুলো বলছে না। টোটালটাই মিথ্যে নিউজ খাওয়াচ্ছে। আগে DICও এই খবরগুলো দিত, কিন্তু তাকে কালকে চেঞ্জ করে দেওয়া হয়েছে। টোটালটাই ইলেকশন কমিশন নিজের ইচ্ছেমতো খেলছে এবং সাথে কেন্দ্রীয় বাহিনীকে নিয়ে। এবং আমাদের পুলিশরা টোটাল মাথা নত করে কেন্দ্রীয় বাহিনীর আন্ডারে কাজ করছে। সুতরাং আমি আমাদের কাউন্টিং এজেন্টদের, আমাদের সমস্ত পার্টির কর্মীদের বলবো, অত মন খারাপ করার কারণ নেই। আমি বলেছিলাম সূর্যাস্ত পরে আপনারা জিতবেন। 3 রাউন্ড 4 রাউন্ড কাউন্ট হলেও এটা 14 রাউন্ড থেকে 18 রাউন্ড কাউন্ট হয়, তখন আপনারা জিতবেন। ওয়েট অ্যান্ড সি, ওয়াচ। আমরা সবাই আপনাদের সাথে আছি, আপনারা কেউ ভয় পাবেন না, নিশ্চিন্তে থাকুন। আবার বাঘের বাচ্চার মতো লড়াই করে যাব। AHN न्यूज़ के YouTube चैनल को सब्सक्राइब करें और बेल आइकन को दबाना ना भूलें, ताकि आपको हर नई आने वाली वीडियो का नोटिफिकेशन बर वक्त मिल सके।